家好，弟兄姊妹，Shalom，大自家好，來，拍手分自家主上帝。呀，𠊎請𠊎俚企䟘起來。今下就去好無？好無，弟兄姊妹？好。呀，𠊎相信屋下也好呀，阿們。阿們。呀，上帝每日對自家恁好，阿們。阿們。呀，自家來讚美佢，來榮耀佢，阿們呀。阿們。哈利路亞。講若正手左手聽，講佢聽，上帝對你恁好。真真好，來信耶穌，真真好。真真好，來信耶穌，真真好。𠊎拜一拜二拜三拜四拜五拜六，一隻禮拜真真好，來信耶穌真真好，真真好，真好，來信耶穌真真好，真真好，真真好，來信耶穌真真好。𠊎拜一拜二拜三拜四拜五拜六，一隻禮拜真真好，來信耶穌真真好，主耶穌真好。𠊎愛來讚美𠊎个耶穌，對𠊎真好，除了𠊎个煩惱，分𠊎有力量。𠊎个耶穌，對𠊎真好，真真好，真真好，來信耶穌真真好，真真好，真真好，來信耶穌真真好。𠊎拜一拜二拜三拜四拜五拜六，一隻禮拜真真好，來信耶穌真真好，真真好，來信耶穌真真好，真真好，真真好，來信耶穌真真好。𠊎拜一拜二拜三拜四拜五拜六，一隻禮拜真真好，來信耶穌真真好，主耶穌真好。𠊎愛來讚美𠊎个耶穌，對𠊎真好，除了𠊎个煩惱，分𠊎有力量。𠊎个耶穌，對𠊎真好，主耶穌真好。𠊎愛來讚美𠊎个耶穌，對𠊎真好，除了𠊎个煩惱，分𠊎有力量。𠊎个耶穌，來，个手指公舉起來，主耶穌真好。大家來講主耶穌恁好。讚美𠊎个耶穌，對𠊎真好，除了𠊎个煩惱，分𠊎有力量。𠊎个耶穌，對𠊎真好，𠊎个耶穌，𠊎个耶穌，對𠊎真好，𠊎个耶穌，𠊎个耶穌，對𠊎真好。哈利路亞，耶穌對𠊎恁好。來，大家講，耶穌對𠊎恁好，耶穌對𠊎恁好。講若正手左手聽，耶穌對你恁好。哈利路亞。呀，自家客家人也來惜全世界人，阿們。主耶穌來喊自家來惜全世界人呀。哈利路亞！來，做自家來拍手，耶穌上帝。講若真心聽，若做事都講你聽，上帝恁惜你，上帝恁惜𠊎，上帝恁惜你，上帝恁惜全世界人。愛有一條心，愛有一條心，這愛有信心，上帝祝福全世界人。自家客家人，這愛有一條心，自家客家人愛惜別人。自家客家人，愛一心傳福音，上帝也惜自家客家人，自家客家人，自家客家人，也愛有一條心，自家客家人愛惜別人。自家客家人，愛一心傳福音，上帝也惜自家客家人。上帝恁惜𠊎，上帝恁惜你，上帝恁惜全世界人。愛有一條心，愛有一條心，這愛有信心，上帝祝福全世界人。自家客家人，自家客家人，這愛有一條心，自家客家人愛惜別人。自家客家人，愛一心傳福音，上帝也惜自家客家人。上帝恁惜，上帝也惜自家客家人。上帝祝福全世界人。哈利路亞！感謝你，主耶穌上帝。主耶穌，主耶穌上帝，你來惜全世界人。哈利路亞！感謝你，主耶穌，感謝你，主耶穌上帝。哈利路亞！哈利路亞！哦，主耶穌上帝，哈利路亞！讓弟兄姊妹啊，你个寶座當中。哦，主耶穌上帝，𠊎兜儕一條心來讚美你。哈利路亞！上帝，你恁愛你。上帝，𠊎 真真愛你。係無你，𠊎真真無意思。 上帝， 上帝，𠊎希望你，若話語感動𠊎个心靈。 上帝， 上帝，𠊎真真愛你，係無你，𠊎真真無意思。 上帝， 上帝，𠊎希望你，若話語感動𠊎个心靈。 若話語， 若話語照顧𠊎，若个光牽帶𠊎，𠊎愛行若个路，行主耶穌个路。 自家有心來讚美上帝，哈利路亞！ 上帝，𠊎真真愛你 𠊎單儕恁愛你，主耶穌。哈利路亞！ 𠊎希望你，若話語感動𠊎个心靈。 上帝，上帝。 𠊎真真愛你，係無你，𠊎真真無意思。 上帝，上帝。 𠊎希望你，若話語感動𠊎个心靈。 若話語， 若話語照顧𠊎， 若个光， 若个光牽帶𠊎，𠊎愛行若个路，行主耶穌个路。 若話語， 若話語照顧𠊎，若个光牽帶𠊎，𠊎愛行若个路，行主耶穌个路。 弟兄姊妹，手自家翹䟘起來，自家來講佢聽。若話語講𠊎， 若个光牽帶𠊎，𠊎愛行若个路，行主耶穌个路。 若話語， 若話語照顧𠊎， 若个光， 若个光， 主耶穌上帝， 牽帶𠊎， 感謝你，主耶穌。 𠊎愛行若个 路，𠊎單儕愛跈若个路，哦，跈主耶穌个路，跈主耶穌个路，若話語 照顧𠊎，若个光牽帶𠊎，𠊎愛行若个路，行主耶穌个路。 若話語，若話語。𠊎相信今當晝𠊎兜儕發渴儕有得到精神。𠊎相信𠊎兜儕有問題儕得到上帝開路。𠊎相信𠊎兜儕有病痛得到上帝个神蹟。𠊎兜儕相信上帝能夠祝福𠊎兜儕，分𠊎兜儕个強个力量來行這个世間个路。𠊎相信𠊎兜儕依靠上帝个人，𠊎兜得上帝个福氣。感謝你，上帝，今當晝開阿里位所也好，在各儕各儕屋下，𠊎兜儕聽這个聚會个，𠊎相信上帝又來膏抹，上帝又來醫治，上帝又來恢復𠊎兜儕，上帝又來做神蹟分𠊎兜儕各儕各儕屋下聽這聚會个。因為有時𠊎兜儕有渴慕个心對你，上帝知𠊎兜儕个心，上帝做神蹟分𠊎兜儕各儕各儕，𠊎兜儕各儕各儕有屋下有問題个，又來聽這个話語，聽這个話語，這个話語能夠醫治𠊎，這个話語能夠幫助𠊎，這个話語能夠祝福𠊎各儕各儕，𠊎兜儕个問題。𠊎今當晝來膏抹𠊎兜儕每儕，在屋下也好，在阿里也好，膏抹若个僕人傳這个話，在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊來講，阿門。這拍手分主耶穌。這大平安，𠊎相信上帝有膏抹自家每儕，也感謝分禮拜唱歌隊請坐。𠊎相信聖靈有到你各儕各儕个家中，有佮你同在，有準備正福氣分自家得。啊，自家有條心來對上帝个話語，自家有條心來到上帝个面前，上帝有祝福自家。阿門。也今當晝𠊎都係講到自家來全下目力正在上帝个話語个咯。意思自家愛正在上帝个話語咯，呀，自家毋好正在這世界各樣各樣會搣自家驚个。但係自家愛正在上帝个話語个咯呢，因為自家个上帝能夠分自家強个力來打行這个世間个痛苦个日子啊。啊，所以自家有正上帝个話語咯，佢上帝能夠帶自家去得勝个路，能夠分自家贏个路，能夠分自家力量行這世間，因為自家个力量都係從主耶穌个來个。阿門。哈利路亞！在自家裡个生活中，社會裡行到，世間裡行到，𠊎相信每一隻自家也愛有隻愛心，自家本本得到強个力量去行這个社會，係無呢？得到安心，得到平靜，得到平安，來行這个世間，係無呢？過了自家曉得勝每个生死，自家曉贏每个生死，每个問題，係無呢？透過這來講，每个問題來講，自家毋好正在自家个生死各樣各樣問題个啦，自家个目力就係正上帝个話語个啦。但係呢，到自家也正上帝个話語个啦，自家有个精神，有个力量來行這个社會。阿門。啊，𠊎相信這个目力正上帝个話語啦，佢个話語能夠帶自家去得勝个路。哈利路亞！因為所在上帝个方面，自家有盼望，自家有希望个人呀。因為自家在上帝个方面來講，自家也知佢有分自家个希望，自家得到有強个力，自家毋會渴，自家毋會弱，自家毋會灰心，自家毋會愁慮，分愁慮來控制，自家毋會驚行這个世間。阿門。啊，所以自家一條心來正上帝个話語个去啊。啊，𠊎相信上帝个話語能夠分自家得勝个路，上帝个話語能夠帶自家去贏个路，因為上帝命令贏分自家。相信佢儕啊，在聖經肚恁樣講到有了啊。也你今當晝自家就係講到，自家全下愛正上帝个話語啦，正上帝个話語啦，都係毋係講自家在世間裡行到自家个路線，捌捌過，毋係。生死本本還有，問題本本還有，一切个工作个生死有為難也本本還有，家庭肚个方面有為難也還有呀，各樣各樣還有，這兜攏總還有，因為自家還本本生个人，係無呢？啊，但係自家有依靠上帝个人，自家相信上帝个話語能夠牽帶自家過，啊，自家信佢啊。自家信佢來講，信上帝个話語，上帝準備正贏个路分自家得呀。啊，因為佢上帝个話語能夠帶自家去對付一切个苦衷个日子。佢个話語能夠帶自家過這苦衷个日子，自家能夠有个力量，有上帝个力量，因為自家个力量就係從上帝个來个。自家將上帝个話語落，自家對這世間，自家毋會退步，自家毋會投降。啊，自家將上帝个話語落，自家毋會灰心，自家毋會分這愁慮控制，毋會分這驚來控制，係無呢？啊，但係自家愛歇在上帝个話語，愛順服上帝个話語，愛專心來對上帝个話語。阿們。哈利路亞！啊，但自家有專心來對上帝个話語，順服來對上帝个話語，𠊎相信自家毋會驚，毋會顫，毋會寒對這世間一切个問題，係無呢？對這世這病痛，乜毋會顫，毋會寒。呀，因為上帝个話語能夠分自家力量，自家相信自家依靠上帝，佢能夠保佑自家。阿們。哈利路亞！啊，講這個別个前進，莫退步。哈利路亞！啊，前進莫退步，做麼呢？在自家聖經肚項，有隻安到約瑟，都係上帝選个人，上帝託上帝選个人，佢都歇在上帝个話語，佢恁順服上帝个話語，恁忠心對上帝个話語，但係佢歇到在社會，佢也毋係講無問題，一切个問題佢也本本還有行。Bahkan自家个聖經肚講，佢在17歲之時，佢發一條夢，發一條夢个上帝个夢，有前途个夢，有希望个夢。佢發分个兄弟知，佢兄弟話壓佢，毋甘願佢。呀，結果咧，這兄弟呢，帶佢去在一个，佢兄弟在一个井个底，漚佢落井肚，燥个井，無水个井。結果，佢兄弟啊，無分佢爸知，也偷賣佢，賣去在埃及个地做苦工。做無打緊，無打緊，哎，去到阮个講，做這个苦工个講，分這个埃及个地本地法个婦道人，賴佢，賴佢，強佢，樣，啊，都定落苦暗間，係無呢？苦暗間來講啊，係無呢？對於來講啊，頭先𠊎剛講這个約瑟，佢歇在社會來講，佢有順服上帝，有敬重上帝，有順服上帝个話語。但係佢在佢行个路途，一切啊，乜打成問題。Bahkan佢落暗間，自家都儕還吂落暗間，係無呢？佢過重个，過重个問題，係無？但係佢落暗間之時，佢本本勤對上帝，勤尋上帝，有个耐心等這上帝發夢請分佢个，上帝對佢在夢中分佢个話語，佢有个耐心來等，係無呢？啊，佢在17歲下，這个聖經講，17歲到30歲，佢等30年，哎，等14、13年，結果佢30歲，佢變第二个人在埃及个地。呀，做第二个頭，除了佢个埃及个頭啊，佢排到第二。呀，因為麼个？有个耐心，有个忠心，有个順服上帝个話語，有遵從上帝个話，佢毋會做錯，毋會做罪，係無呢？佢耐心，來上帝分佢个夢，13年左右，結果佢變第二个人在埃及个地，這聖經就耐心个人，有依靠上帝个人，tetap上帝帶佢去成功个路，得勝个路。阿們。講這个別个，愛依靠上帝，社會裡歇到，呀。啊，自家聽這个約瑟來學來講啊，在生活中裡佢行到有恁多問題啊，自家知，透過佢个這个記載來講啊，上帝有佮佢同在。也恁多苦衷係無呢？𠊎相信13年毋係恁容易啊，恁多各樣各樣苦，搣佢辛苦，搣佢灰心，搣佢用个冷淡也會，係啊，但係佢用功去尋上帝，有敬拜上帝，有尋依靠上帝，上帝有佮佢同在，過一切一切个問題。哈利路亞！啊，樣般人來講，自家曉得到成功得勝个路呢？第一就係依靠上帝啊！依靠上帝个人呢，pasti佢有隻忠心佮順服上帝个話。就有順服佮忠心上帝个話，上帝佮佢同在，像這个約瑟樣人，佢有忠心，佢有敬重上帝，有聽上帝个話語來行，上帝佮佢同在，牽過佢，漚落井，上帝佮佢同在。漚落，在埃及做僕人，做奴隸人，上帝佮佢同在。分佢苦落暗間肚，暗間肚，上帝佮佢同在。結果上帝有隻，意思來講，有發有夢个Yurminum安到，曉打理酒个人，恁強个人，過有隻打理羅蒂个人，在該暗間肚个苦，佢有發夢，這个約瑟講佢夢講出佢知，結果佢講，假使你出去，你莫毋記得𠊎，結果就係毋記得佢。但係上帝有佮佢同在，上帝會搣這人記得佢。就記得這个，這个王一下，一下也有發夢，佢煩惱，佢愁，無人曉解決佢个夢。哦，這一人這咧，佢講，往擺个在暗間肚共下有一人，恁強又聰明智慧，恁厲害，曉打，曉解釋自家發个夢樣，結果約瑟分佢探出去，都解釋這王个夢。這Firaun个夢，解釋了講，哇，恁強恁難講，這愛仰般來處理，結果佢个有麼个kelaparan安到，有7年kelaparan，7年kelimpahan來講啊，jadi，佢講這愛仰般來處理，將把這隻安到約瑟个打理。結果約瑟都係做第二个人，除了佢頭，佢排第二，佢打理全權在埃及个地。阿們。啊，berarti依靠上帝个人，有得上帝个福氣哈。在耶利米書來講啊，耶利米書17ayat 7來講啊，佢个翻譯文恁樣人講到，Yeremia 17 ayat 7，Yeremia 17 ayat 7，耶利米書17 ayat 7來講，Diberkatilah orang yang mengandalkan Tuhan。依靠得福氣啊，依靠上帝个人啊，得福氣啊。依靠上帝个人得福啊，佢講啊，yang menaruh harapan pada Tuhan，佢个希望放在上帝人得福啊。係啊，得福啊。還接下第8節佢講，Ia seperti pohon ditanam di tepi air，這一个樹種在水邊脣樣啊。就樹種在水邊脣來講，佢个根pasti食到水。食到水講係講大天晴，係講日頭辣，pasti這頭樹毋會燥根，毋會燥葉，毋會燥桍。係無呢？啊，講下來講，佢个葉本本青青、靚靚、打子，menghasilkan buah，打子出來食，係無呢？啊，表示來講，自家依靠上帝个人啊，得到上帝个福氣。自家希望對上帝得到上帝个福氣，自家就比方像這頭樹樣，反正你這世間行到麼苦衷都好，麼个為難都好，但係上帝有佮自家同在，上帝有牽帶自家過一切，自家本本青青，人家煩人家急，自家本本有開心，意思係無呢？因為有上帝同在，有上帝牽帶。阿們。哈利路亞。人家毋曉打子，人家煩，人家愁，哦，無利息，無麼个，自家依靠个上帝人，本本menghasilkan buah，本本出利息，本本得利息。阿們。因為有上帝同在。哈利路亞。啊，因為這个聖經講這个約瑟上帝佮佢同在，係麼个佢做个上帝放佢成功，係無呢？苦落暗間肚，跈這个Potifar个去做，上帝放佢去恁勤，啊，這个主人看佢恁勤，有上帝佮佢同在講，係無呢？啊，苦落暗間，這暗間頭也看到，哇，佢恁厲害，恁勤做，恁強，恁得人惜，這暗間頭惜佢惜也會死。因為有上帝佮佢同在。阿們。佢依靠上帝，人上帝佮佢同在。今當晝，自家在世間裡歇到，恁多各樣各樣个生事，但係𠊎愛講兄弟姊妹聽，問題可以來，生事可以來，但係自家依靠上帝个人，上帝佮自家同在，佢牽帶自家過一切一切苦衷个日子。阿們。自家都係曉得勝个路，你有成功有利息个路。阿們。啊，所以自家一條心來依靠佢。哈利路亞。啊，第二來講係麼个呢？依靠上帝个人來講，第二來講啊，自家愛相信佢个話語，相信上帝个話。啊，這个約瑟來講啊，上帝分佢條夢啊，在17歲个下。但係佢个夢分佢來講啊，佢毋係講霎下變下轉就曉變得利息間，成功間，毋係間。佢愛等到13年，這13年佢到37歲，到30歲，這13年來講這个日子，bagi佢頭先个講了，毋係恁該過个日子，暗間麼个分人偷，分人倈強人，暗間肚啊，做人个奴隸人，做苦工啊，做人个pembantu，做人个麼个啊，佢麼个佢做過。都係毋係恁該過，係講無依靠上帝个人。但係佢依靠上帝，上帝佮佢同在，恁苦个日子，上帝同在帶佢過，上帝牽帶佢過，佢本本又開心過這个日子，因為有依靠上帝个人。阿們。哈利路亞！今日本本日，𠊎愛講兄弟姊妹聽，你麼个苦衷都好，麼个無奈何，麼个恁苦，搣你麼个生活也好，搣你苦衷頭路恁苦衷，麼个家庭肚也無和平恁苦衷。𠊎愛講兄弟姊妹聽，asal你相信上帝个話語，你依靠上帝，上帝能夠做分你得佢个福氣。阿們。哈利路亞！𠊎相信這13年這約瑟都恁多个對付，恁難過日子，但係佢本本相信上帝个話語啊。在佢樣苦衷个日子，𠊎相信佢pasti搣佢个來到上帝个面前，佢个信心變越強對上帝，越強佢个信心對上帝，相信上帝个話語，相信上帝有佢个同在。𠊎相信信心搣越強个人啊，佢得到本事對一切个問題。信心自家強个，強相信對上帝啊，自家搣自家信心強對上帝啊，自家能夠對付一切个苦衷。阿們。各樣各樣問題自家能夠對付，因為自家信心對上帝，搣得堅強，越來越堅強。阿們。信心堅強个人个相信無退步，無投降。tetap佢前進。阿們。信心堅強个人，佢得到本事，tahan對一切个情況，麼个情況都好，佢得到本事對付。像這个約瑟，你看，佢个信心佢越來越堅強對上帝，佢能夠過一切恁苦个生死，13年都係毋係恁短个日子啊，夠長个日子啊，13年啊。但係佢个信心佢越來越堅強，越堅強个講，佢能夠過一切苦衷。頭先𠊎講暗間佢也落係無呢？啊，分人來家裡咧，佢也毋係恁容易个啊。但係佢本事過，因為信心越來越堅強，佢本事過一切个痛苦。今晡日兄弟姊妹有麼个苦情嘛？信心愛越堅強在上帝个方面。自家信心堅強來講，自家能夠過一切个苦情化个日子。哈利路亞！自家也毋會講退步，阿們。自家信心越堅強來講，自家有隻精神个人，係無呢？有精神來對付一切。自家信心堅強，自家曉放定，有隻安心。自家有隻安心，自家能夠禱告。自家禱告了，能夠聽上帝个話。上帝愛佮自家講麼个？係無呢？上帝會分自家心中肚裡得佢个話語。哈利路亞！自家依靠上帝个人，上帝一定帶自家走得勝个路。阿們。Makanya麼个生死搣你恁苦情化好，今晡日日，也係病痛自家得到也好，今晡日日子，麼个都好，恁苦情化都好，毋好退步，阿們。本本依靠上帝啊，依靠上帝，自家搣越搣堅強自家个信心，自家个信心仰般形曉越堅強，當然恁自家時常有聽咯，信心從自家聽話語，基督話語个來咯，係無呢？Berarti自家多聽上帝个話語咯，多聽上帝个話語，愛多聽道咯。除了多聽道來講，自家也愛勤來讀聖經，來思想聖經咯。讀聖經之時啊，自家个心聲都會讀出來啊，係無呢？自家个耳公个會聽，係無呢？自家个信心從裡聽，從裡強嘛，係無呢？啊，makanya從基督个話語个自家个信心得到強。Makanya自家會多聽上帝个話語，勤勤讀出來，每日讀聖經，阿們。每日思想上帝个話語，思想這聖經肚裡寫个，上帝愛牽帶𠊎仰般行，𠊎有問題之時，上帝愛牽帶𠊎仰般行，𠊎家庭肚有生死之時，上帝愛牽帶𠊎仰般行。𠊎愛講兄弟姊妹聽，若家庭公婆肚有生死啊，上帝tetap講你知啊，嘿，老公講，啊，愛惜若老婆，佢講，阿們。啊，係講咧，係講佢對番婆个講，番婆，番婆，做番婆者佢講，愛敬重若老公，阿們。啊，你愛聽个上帝話語來行个講，若家庭肚tetap了天堂樣，毋會了地獄樣。了天堂樣意思麼个呢？意思有安全，有安心，有平安，家庭肚啊。了地獄樣麼个？吵吵鬧鬧，背叛、背刀、背頭扛，該就了地獄樣个家庭啊。阿們。第二个意思講，𠊎相信每隻家庭都係愛有平安，有快樂。啊，照上帝个話語行，多多讀上帝个話語，聖經讀个，自家兩公婆愛仰般行，對細伙愛仰般，啊，對番婆愛仰般，對丈夫愛仰般，你聖經肚裡切皮，對朋友家愛仰般，做生理个方面愛仰般，啊，做工作个生事愛仰般，切皮裡肚裡裡，啊，三日照這个聖經來行，你都無salah。你依靠這个話語來行，上帝能夠帶你得勝个路。阿們。哈利路亞。啊，第三來講麼个呢？第三來講，自家係照這个約瑟來講啊，佢耐心等上帝个時間。阿們。但係𠊎會講佢耐心等上帝个時間啊，因為佢17歲得到發到夢，上帝分佢夢，30歲正成功。30歲正得勝，正成功。Berarti 13年啊，佢係耐心等上帝个話語來做分佢無？係啊？啊，makanya因為上帝个時間，佮自家時間毋相同。自家人啊，噗噗禱告佮上帝，愛恁猛上帝答應分自家。自家人生樣慣忒，麼个都愛猛猛，了煮Indomie樣煮啊，到就愛停息了，係無呢？啊，但係上帝个時間佢都毋係，上帝愛慢慢个經過一段、一段、一段，來得你包強。阿們。連猛得个東西都猛哦，係無呢？係無呢？你看啊，人家佢講，賺鐳都好，猛猛賺來，煞个賺來个鐳啊，該毋知麼个路線行來个，該tetap毋曉tahan个鐳，係無呢？人家korupsi係算猛無呢？貪污个鐳係啊，猛來kan，啊，該鐳該毋曉tahan久。到煞尾毋知會定庫毋見無啊，係無呢？啊，猛來啊，係講自家賺鐳慢慢賺來个，用功去做來个，上帝開路分自家慢慢賺來个，踏腳踏穩，該生理腳踏穩，該tetap穩个生理，阿們，係無呢？啊，到出尾都穩啊！啊，上帝个時間就係恁樣，慢慢慢慢，但係自家都倒反，噗噗愛猛猛，噗噗愛猛猛。阿們。Makanya自家愛耐心等上帝个時間，阿們。這个約瑟啊，佢耐心等上帝个時間，結果這夢中來个夢啊，上帝个話講出去啊，講出去仰般仰般仰般啊，結果30歲，上帝搣佢得勝成功个路。阿們。今晡日𠊎愛講兄弟姊妹聽，你有麼个做到試到禱告啊，猛上帝答應，因為上帝个，你禱告啊，上帝答應啊，有兜你禱告了，上帝講等下來，啊，有兜上帝好，malaikat分佢，啊，有兜猛langsung个啊，有兜講等下來，有兜講猛好恁猛，係無呢？啊，有兜講毋好。但係呢，因為上帝个知好分自家，佮猛好分自家，自家禱告个，就係了自家做隻老人，做阿爸阿姆講，這細伙正8歲，佢講佢騎摩托fit，拖摩托，買摩托fit分佢好無呢？當然猛囉，係無呢？等下來，等你十八九歲來，做好有心來，𠊎正買分你，係無呢？自家做老人，係無呢？當然樣人咯，上帝乜樣人，看這好分你个，猛好分你。所以討上帝个福氣多多，上帝个福氣，你也自家講个錢來講，你討討到上帝能夠祝福你多多錢，祝福你生理鬧鬧多多錢。但係你請問你个單儕本事接上帝个福氣嗎？你接到有錢之時，你會變心無？係無呢？啊，佢兜講猛恁多咧，講勤勤來讀聖經，勤勤來思想聖經，勤勤來侍奉上帝，唱歌買東西做生意，到一下發展來講，上帝祝福你多多錢來講，哦，恁毋閒了，更毋閒，更毋閒了，讀聖經毋閒了，哦，這下呢，一隻月4輪來侍奉上帝个，變成3輪了，變成2輪了，結果變成無看到个鼻空來聖堂了。啊，berarti這人吂準備正所得上帝个福，係無呢？Berarti上帝知，佢驚使佢祝福你。有个時間，阿們。今晡日自家吂得到上帝答應，𠊎愛講兄弟姊妹聽，耐心等上帝个時間。阿們。講若隔壁聽，係吂得到若个禱告，耐心等。阿們。你講若隔壁个有數等13年啊，你講。哈利路亞，阿們。也你自家在仰个，你下仰个日子，係麼个自家禱告个？啊，有人毋知會禱告愛討對象無？上帝吂分你對象之時，上帝知个日子，阿們。哈利路亞。毋好恁緊張，因為該你較緊張，也到來，該又愛salah人，係無啊？啊，搞半頭路廢，早早知係恁惜，該下1年後，惜到難頂，吂有1年時，看好行哦，惜過可能，牽你過路啊。該係講有1年後、2年時，你目珠啊，會該石牯滴滴還無看到樣啊！該有个人係啥樣啊？啊！上帝係憐自家，慢慢來，上帝會寄隻好好惜惜來分你，阿們。哈利路亞！哇，這阿們恁多正響。你係會禱告了，恁久了哦。耐心等，上帝一定分你最好个、最惜个。阿們，哈利路亞。頭路也吂上帝吂開路，你也愛等，因為上帝過知前面仰般人鋪排自家个頭路，仰般人鋪排自家个生活，佢過知，好分你進步吂這个生活，這个頭路，好前進吂上帝過知。耐心等上帝个時間，阿們。哈利路亞。麼个都自家愛耐心等啊，愛有隻耐心。𠊎相信自家有用耐心來講，上帝能夠祝福自家，佢能夠帶自家去得勝，能夠帶自家成功个路。哈利路亞。阿們。拍手分主耶穌，𠊎請這高琴高鼓上來，主你啦，自家都愛相信上帝个話語呀，佢能夠鋪排分自家最好个。在上帝个方面，佢毋係鋪排分自家傷害自家个，佢鋪排分自家得安全、得平安个、得利息个。阿們。佢毋係傷害自家个，佢毋係分自家，一定每隻信上帝个人，毋係輸這片儕，一定贏這片儕。Asal你愛依靠佢，阿們。哈利路亞！依靠上帝个人，自家毋係在輸這片儕苦惱。除了你毋，點點你毋會依靠上帝，毋會順服上帝，毋會順服上帝，毋會忠心對佢，你都會本本這片儕半中央裡祈禱哦。你愛勤勤聽上帝个話語，一定上帝帶你去贏這儕个路，得勝這儕个路。阿們。哈利路亞！聽上帝个光路，係真个。大家來拜上帝。對啊，上帝，𠊎兜儕一心真真愛你。在屋下參加聚會个，𠊎兜一心也愛真真愛相信。因為每隻人無上帝都無意思啊。𠊎兜單希望你，或者𠊎兜全依靠你。因為若个話語感動𠊎心，就在𠊎心裡。若个話語做𠊎兜个光路，若个話語做𠊎兜个腳步。感謝你，主耶穌，今當晝若个話語愛感動𠊎每隻人个，聽若个話个今當晝个。若个話語摸觸𠊎兜个心，若个話語支持𠊎兜个心。知道𠊎兜儕這下行這个世間有問題个人，𠊎兜就全依靠你上帝，𠊎兜就全相信若个話語。𠊎兜有耐心等若个時間，𠊎相信等𠊎兜儕有你心上來講，上帝能夠帶𠊎兜去得勝个路，能夠帶𠊎兜得成功个路，得利息个路。今當晝啊，𠊎講兄弟姊妹，當在屋下也好，有若病痛人禱告還有吂好啊，耐心等上帝个時間，若先生啊，吂有看到有好个路啊，若个頭路啊，吂禱告了恁久，吂有看到有光路啊。𠊎愛講兄弟姊妹聽啊，本本耐心等上帝个時間，上帝能夠祝福你，依靠你，相信若个話，你能夠帶若个分你，啊，但你耐心等个時間，這个病痛上帝能夠醫治你，透過這个鞭傷，這下𠊎禱告，這个病好忒，這个身體得到健康。 阿門。 感謝你，主耶穌聖靈，你牽帶這个客家聚會，都係到這為止，但係這个話語都無限制，在𠊎兜个心中裡做工，直到你牽帶𠊎兜到得利息个路，得勝个路。 阿門。 感謝你，主耶穌，𠊎今下𠊎兜儕擎䟘手來接若个福，兄弟姊妹，在屋下在這裡自家擎䟘雙手來，主耶穌个平安快樂，得勝个路充滿了自家个心中。也恁愛自家主耶穌，佢顯出分自家看，佢做出分自家看，佢个愛，佢死，佢復活，使到每隻相信佢得到永久个生命。聖靈有佢个同在，有牽帶自家，有幫助自家，在這世間裡歇到，在這社會裡歇到，使到自家依靠佢，自家耐心等佢个時間，佢帶自家去得勝个路。在耶穌基督个名，自家都係禱告，自家感恩。齊齊來講，阿門。OK，感謝大家，記得這後生人先頭樣哎，這下暗有後生人个聚會6點半，過了韶早自家有9點佮6點个聚會本本。呀，兄弟姊妹，記得愛放奉獻得福，在這个Natalia个rekening裡底，8170118685，毋係打真實rekening啊，對啊。OK，上帝祝福大家。